전자레인지에 금속 포일 넣으면 폭발한다고 들었지? 이유가 뭔지 알려줄게. 첫 번째, 금속은 전자레인지에 안 전자기파를 그대로 반사해버려. 전기가 금속 표면에 집중되면서 문제 시작. 두 번째, 반사된 전자기파가 집중되면 스파크가 튀어 작은 불꽃이 생기면서 음식이나 용기까지 위험해져. 세 번째, 이 불꽃이 플라스틱이나 종이에 튀면 화재 날 수 있어. 얇은 금속 포일일수록 전기가 한 점에 몰려서 스파크가 더 쉽게 생긴대. 결론, 전자레인지엔 금속 대신 유리나 세라믹 용기만 쓰면 끝. 전자레인지 금속 절대 금지, 오늘부터 꼭 기억해두자. 구독하고 다음 이야기도 놓치지 마세요.